小姐。小姐，这大好春光，你怎么又叹起气来了？ 是啊。去歇吧。哎呦， 杏花子落下地。 小姐走好。 哎呀，惜春，题下何文？ 哦，这是男人的鞋子。 还不快与我跪下。 哎。咦，这只鞋子好生面熟。 哦，拿来我看。 哎。 惜春，我来问你。 小姐何事？ 自从你进得府来，小姐待你如何？ 情同姐妹，不以下等人看待。 小姐实有差遣。 惜春不敢怠慢。 那日我命你前往林家，可曾去过？ 咦，小姐吩咐，我哪敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公，林公子。哎，林姑爷呀。 看，此是何物？ 哎呀，小姐，你错怪人了。 小姐，哎呀，张友仁。 喂，哪里人小子竟敢如此大胆？ 惜春大姐，小生就是林昭德呀。 林昭德？ 哎呀，原来是姑爷，你怎么又爬在树上的？哎，你快下来吧，啊。 哦，哦，哦。 姑爷，我家小姐在此。 哦。啊，小姐，小生这厢有礼了。你常为往事心悲痛，今日你正好想得诉苦衷，姑爷呀，小姐不嫌你贫穷，今日你何不相对诉苦衷？ 惜春，惜春。小姐呀，我知道是个荒田把草生，妇女都是势利人。那天惜春啊送衣来，方知小姐一片心啊， 与你两家早联姻，我千金原是你邻家人，送衣做鞋是分内事，相公何必挂在心里。 哎，不带领到怀抱，提起婚事我怒气生。当年邻家门第富，你我是缘结成亲哦。自从我父身亡故，又遭大火烧家门。我只毛遂栖身哦，家贫挑水过光阴哦。那一日天荒桥边红絮微，路上行人啊都大冷。说什么天不平地不平啊，半天落雨半天晴。女婿解放挑水嘛，岳父骑马来游春。他回家找来我娘亲，必须推死要赖婚，白纸黑字盖手印，从此两家就断了亲。 相公啊，老夫前厅赖了婚，后堂劝我攀高亲，我咬紧银条不作声，将婚事撕得碎纷纷。 哦，原来如此啊。 令郎啊，自挑山生涯苦万分，你闻着死生难当人。我有心赠你金和银，此事不必上楼行。你今夜三更到辕门，我300两黄金交西春，他须为好门前等。他一般月黑人不清，这只金钗做的真。 小姐待我深感恩，300两黄金我不敢领。 有了金，有了银，你安心勤读不管理，一旦荣归得功名，那是在地就是婚，这才花轿到门庭，早头大忙见郎君，吹吹打打上大厅，不怕老不答应。 小姐美意，小生领会。 今夜三更， 绝不伤药。花园弹灯惜春来，假意冒充林姑爷，怕他伸手要凭证，我秋月房中偷金钗，待等黄金到了手，我御前逍遥都自在，都自在。我一再拍手不回响，不知惜春在何方？莫非是小姐已将此事忘？莫非是惜春今夜病得重？莫非是她不知道其中情啊？严加管教不肯罢。惜春大姐，惜春大姐。 哎呦，哎呦， 惜春大姐啊！惜春大姐！ 哎呦！ 咻！哎呀！见尸体魂飞魄散，我心胆惊。眼眶盈泪无一道。白天小姐请相邀，为何惜春尸地上？此地千万留不得，被人上交受冤枉，我急急忙忙出院去。哎呦！心慌意乱回家跑。娘亲开门，娘亲开门啊！ 我儿私出门，老娘心不宁。儿啊，你夜半三更到哪里去了？ 哎呀，娘，你快将门关上。 儿啊，你怎么浑身是血？ 哎呀，娘，大事不好了！ 出了何事？ 他死了啊！ 哎呀，是哪个死了啊？ 娘，今日孩儿在椒房放风筝游戏，花园里巧遇王家千金，她要孩儿夜半三更相赠黄金300。是孩儿怕娘亲不肯放行，故私自出门，谁知到了花园拍手轻呼，却无回应啊！那时天上月黑无光，孩儿就摸进园去，谁知脚下绊倒，跌倒在地，低头一看啊！ 怎么样啊？ 那惜春丫头浑身鲜血，死在地上。 哎呀！听此一来王阿香，人命关天，怎得了？王孙老贼心奸佼，此内中有蹊跷。将血衣换下。是，是，是。我等下坐到安济堂。但愿得上天保佑，我不啊到。 走。王府出人命，已有嫌疑人，衙门有令下，你将去查问。走。啊，小声音。开门，开门，开门！ 来了，来了，来了。 哎呀，喂，我来问你，这门上的血手印是从哪里来的？ 啊，这个…… 可是你说是王府丫鬟泄出？不，不，她认识皇上，言语之误，必是凶犯。属下，出来。 哎呀，公爷， 门上留有血手印，要想抵赖，万不能。 我儿因为诉断身，公爷不可冤枉人呐。 啊！内房搜出血衣一件，既有血手印，血衣最足证，正是杀人犯，押他进衙门。走。 公爷，公爷。娘！儿啊，儿林昭德叩见大人。 林昭德，在。你为何深夜闯进王府花园，杀死丫头薛春？ 大人，小人是冤枉啊！ 对，大胆林昭德，门上有血手印为证，内房又抄出血衣一件，你还敢抵赖？ 大人，小人有下情上禀。 讲。 是。林王两家本有亲哦，昭德与小姐早联姻。只为今年我家贫，王春势利要赖婚。那天我郊外放风筝，花园里巧遇王千金，相见不忘夫妻情，约我去凝时在山根，我夜半摸黑进园门，不知何人杀薛春。立到石上我惊在心哦，浑身鲜血着衣襟，慌乱匆忙回家营，敲门砖上血手印，句句言语都是真，还望大人伸冤情。 他不听，你有凭证。 是。哦，有小姐亲手赠金钗一只。 金钗现在哪里？ 尚在小人身边。 呈上来。 是。 禀大人，小人那日在王府花园查案，在四边也拾得金钗一只。 哦。大胆林昭德！四边也有金呀，我啊，我阿会不听娘亲劝。到如今我自投罗网自遭害。 林招德，有招无招？ 大人，我无功可招。 来呀！有。拖下去责打40大板。 哎呀！大人，大人，大人，冤枉，冤枉，冤枉啊！ 谋财害命身犯罪，幸亏有了替死鬼，老爷命我送状子，放大胆子公堂来。 嘟！乱闯公堂，该当何罪？ 奉我家皇城老爷之命，前来送状。 堂下等候。 是。 禀大人，王振派人送状子前来。 命他上堂。 是。上堂。 是。张培在叩见谢大人。 将状子呈上来。啊，你回去转告你家老爷，就说状子收到，谢大人自会秉公而断。 是。礼单当动血操心，法外逍遥我英雄人。 来，带凶犯。 是。 打得我皮破肉烂，心中碎啊！哎呦！哎呦！哎！ 林招德，有招无招？ 我身受冤枉招来。 那王振在状子上面写得清清楚楚、明明白白，说是你听党太混，怀恨在心，故而冲进花园，杀死丫头薛春。 大人且慢！大人既为百姓父母之官，坐堂审案，就该容百姓说个明白，讲个清楚。纵然定罪，我死而无怨。 讲。 是。小生本是读书辈，不计无理真杀害。 有道是贼心跳，说得好听。 平日里因为是去啊，为黎民伸冤做主谁？ 呀呀呸！血雨受刑，物证俱在，还敢强辩，再不招来，难免平冤受苦。 冤枉难招。 大刑伺候。 是。闻听用刑，我心胆惊啊！闻着书声怎能忍啊？今日里实招口供，谁是杀？不招也只怕命难存啊！ 用刑。 是。大人，我冤招了。 画供上来。 是。手执笔从千秋，郎是打，子该问。西厂坐堂3年久。两旁丫头是杀人啊！不应作为堂下人，要想求生万不能。走啊！啊！大人，小人冤枉，冤枉呐！ 押进去。 冤枉！冤枉！冤枉！ 那王振不过为是本城首富，就近尸骨，此案出在他家，顾城派人以告状为名前来打的。打开状子看分明，却是李旦送状来。传家之宝金无米，小兵不救西大人。哈哈哈哈哈！只为穷学杀先生，谋财害命罪不轻，万望公堂赐一言，早日除罪早称心呀。王振既然迷上门，我这里沉水太久做神情。来呀，传我命，林昭等谋财害命之案，铁证如山，择日午时一到，绑赴法场斩首示众。那日夫妻花园会，约定三更取人来。有才子西出凭空招杀害，令郎含冤身犯罪。恨的是闺中女儿难出位，公堂无法去责对。我恳求老父做主人，他却是装聋作哑不理睬。 小姐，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  秋香，何事惊慌？ 不好了！ 秋香，你快讲。 姑爷身犯杀人罪，老爷是一问后面进衙内，传家之宝金无地，西施其人无姊妹。皇春梦境思故事，无凭陛下可明白。西窗谁会乱判罪？今日里午时三刻要问斩。 哎呀，小姐，小姐， 凭空你速去准备香烛纸钱，我要发丧姐夫。 只怕老爷不许。 事到如今，他阻我不得。 是。儿啊，你慌慌张张要到哪里去呀？为何行此大礼？ 今日里女儿要出闺门，发丧的，三句三拜姐夫去。 哎。少得银，如今穷须要受刑，怎可别家攀高亲？王家一面最要紧，发丧姐夫难永存。 我打定主意不变更，大老看着不费心，我要去，要去，定要去。 不能，不能，万不能！ 今日爹爹不放心，女儿已死了三生。 啊，哎呀，儿啊，儿啊，哎呀，哎呀，儿啊，儿啊！哎呀，不，想我女性情倔强，我还是让她前去不成。好在我是一个穷鬼宿命，她自会回心转意。秋月，你陪小姐同去不成？几天之后，速速回来，不得有误。 是。抬头看，窗外天，富是一景。好看。些草，自古就从无一人肯出头啦。今日我是要斩首，顷刻之间命难留。可怜我只有找得单钉子啊！怎不叫为娘痛心头。方才听得有人传，说道是包大人放粮回朝来。我头顶冤仇拦轿开。去哟，带路。听得一声将儿拉去， 小姐，你这老夫人好不小心，差点将我家小姐撞倒于地。 还不快将这位老人家扶起。 只因老身有要事在身，赶路匆忙，将小姐撞了，多有得罪。 是我赶路匆忙，将老人家撞倒于地，方不见怪。秋月，快赶往法场。 小姐，请留步。 人家有事，你又多问。 小姐，你身穿素服，赶往法场，不知所见何人呐？ 面不相识，与你何关？ 今日法场斩犯，乃是我儿赵德。故而相问呐。 原来万事步步，媳妇有理。 秋月见过老夫人。 你口称婆婆，莫非就是王氏千金？ 正是媳妇。 一见前人怒气生，你们母女串通伤良心，开了婚约不罢休，万事多计害儿命啊！ 婆婆息怒，媳妇有满腹冤情，待我详细禀告。 呸！你不肯负心张有情，花言巧语谁相信？我拦轿告状要进城，哪有功夫讲假话听？若是状子告得真，申请冤枉二重审，善恶分明讲公正，你们父女也要做刀下人。若是状子告不真，冤人害的儿送命，老身终穿死秋间呐。走。随我同行赶往法场。 犯人回往法场，只许清晨举殿，不准闲人讲话。待等午时三刻，号炮三声，人头落地。 是。对，大人有令，准许清晨举殿。 领了。 嘟！你是何人？胆敢乱闯法场？ 我家小姐王氏千金，前来祭奠姑爷。 容你一计。 领了。啊，领了。啊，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 领了。 一见亲人怒满腔。 领了。 嘿！父女同谋到心上，假道杀人将我害。你休可领跑琵琶别家郎。真是那蜜桃甜女添伤心，满脸笑容上刀枪。你分明在万众人前看我死，掩人耳目，壮其良。 领了。你不闻金玉苦口，君子我心谁知以为不天良。令郎啊，说什么父女同母同心肠，可见得送一送啊，到门前。我若要另抱别抱别家郎，又何必花园巷人影两？不是夫妻关同样，我今日怎会到法场？你看我满身都穿孝衣裳。难道我不像做新娘？小姐她自从你随园进牢房，哪一不可到天亮？今日里不是小姐心刚强，老爷无理哪肯放？他抛头露面到法场，你是是非非不应当。 林大爷，我仔细想，小姐恰是真心肠。当初既从一语啊，与花园巷这陈明亮，他无情怎会生欢笑，害我又何必到法场？啊！小姐呀！第二桩，师儿留下白发娘。望你照顾能怎样？第三桩，我死后你莫再为我太悲伤。愿你家国事一郎。耳听后炮一声响，我截断拐杖步子长。 小姐呀，你花枪虽然几个也不能耽误多时光。 啦，小姐呀，你如此也得世上有，早得官居在心头。夫君在婴儿被拒，双手发抖去挽留。令郎啊，你我就像小姐呀，举人半辈万有来，我与你为人夫妻永伴随。夫君连饮三杯酒，无恐九泉心碎透。令郎啊，可恨老天无理由，算了此生不报。令郎，小姐呀，今生无缘再聚首，但愿来世再配佳缘呀。耳边听得儿声叹，何时即刻就来到。只见那刽子手一旁执钢刀，吓得我三魂六魄飞云霄。令郎， 好放下儿子，这些往事不提是吧？我心事交理事长，他听耳边三声叹。令郎啊，但等你此番一笑，再要相逢见不到。天边忽传狂风起，飞沙走石惊乱草。天哪！莫非你也知令郎受冤枉？那为何天下无公道啊？ 时辰将到，为何法场挽留情人？ 正在吃饭。 快去催来。 是。嘟！哎呦，时辰将到，速离法场。刽子手声声切莫怒恼，为妻苦衷相告。一弯弯清客笑意，有日书边赶边挑。只因为法场不斩七万人，我夫妻多见一面也是好。小姐呀。你一片苦心莫错怪，青丝早得华初貌。恨的是终有日出千万里，华发自散还不了。我抬头向天苦求告，但愿此恨永不到。 你一定可问。 上礼完毕。 为何这长时间前去看来？ 是。石锁盘问，禀大人，这位女子用石锁盘问，何言之 出？好，大胆女子，将她赶出法场。 是，快走。 且慢！小女子还有一纸祭文，尚未读过。 休得啰嗦。 若不让我读过祭文，我死也不离法场。 容她一读。 快读。 为大宋王爷儿女，送去赎罪，自己在未婚佳期，王氏千金，身居令郎赵德。哟，两家有意定亲，指望继老长春。西林门里廿八路，挂王家日见新人。门户有别，贫富不等。老夫死里留下，悔也太昏。妾身情重，上书见诸夫君。珍惜天赐良机，花园见面，相约成亲。谁知凭空荒芜，惜春悲伤，深怨难伸。而今吾你抛了清贫世家，离了白发娘亲，可怜我未配佳缘，西川小裙，哪来洞房新婚之乐，为法场死别之情。呜呼令郎，君子愿石沉大海，永难分明。却只恨天长地久无事可情。哭一声皇天有眼无，可否有灵？叫一声皇天有耳无，何不自闻？ 糊涂！ 呜呼，官府之人心鬼，王法无有分寸。经不起连阴逼供，我不如三敲六问，屈打成招，有口难分，法场判斩三娘的身 呀呀呀！这哪里这么激问？分明是高声喊冤，刽子手。在！将他轰出法场，时辰一到，鸣炮开刀。 刀下留人。包大人人在放良，未听途中有人拦轿喊冤。包大人有令，刀下留人，此案重审。 多谢包大人。秋月到有请。 包大人。 王小姐，请坐。 谢谢。 三月初三夜三更，你可曾下夜铃声去望京？ 听说邻家都贫困，曾经聊表夫妻情。 夜半花园烦人命，你在西楼可知情？ 不见惜春转回营，夜探花园方知情。包大人，只怨老夫想赖婚，太则落进下毒手，一份厚礼进衙门，送与国舅谢大人，传家之宝金和瓶，王春凤姐写分明，西草社会乱观音，只落得在上家人怨难伸。 既有此事，大龙朝府，大人命你二人带金牌去国舅府搜查金和瓶。是。小姐。花园下夜你去望京，可有何物作凭证？ 恐怕夜深人不清，一纸金钗将他分。 我这里有两只金钗，一只是惜春失手的留下之物，那另一只是另造的之物。 这只钗重，这只钗轻，轻的钗儿假，重的钗儿真。 哎呀，大人，这只金钗原是秋月之物。 这是你之物？ 是啊，丢失多时不知去向。 秋月，小姐平时待你可好？ 小姐她心地善良，待我这丫鬟亲似姐妹，惜春姐音容笑貌可似小姐，有时比我秋月细心，我跟随小姐去做。花园成亲之事，全让惜春姐办理，不晓惜春她。 老夫明白了。大夫妻茶堂。诉衷情。那袍阁下有耳听。其实他花园成亲，那衣袍头顶系在起，盗贼诈骗满城。小姐秋月，那日在花园之中，除你们二人和林昭德之外，还有何人？ 大人，我想起来了，那一日游园之时，除却我们四人之外，还有一个人。 何人？ 皇甫画家张培正。 张培正！ 禀大人，国舅府中搜出皇甫传家之宝金墓瓶，请大人过目。 王成、冯京。 王成，你竟敢一手杀皇亲不提！哼！王成、冯京不平，你上王来负罪名，审不出真凶是何人，若用金坛罪不轻。我看你满堂人犯都已到，只是还少一个人，值得此人上堂来，水落石出案一审。 何人？ 哼！若问此人名何姓，哎呀对呀，叫薛成。哈哈哈哈哈哈！哈哈哈哈哈哈！ 薛涛提起小薛成，分明我无我保证。灵机一动，妙计生，哪怕凶手不招认。 包大人，小女子不才，倒有一计在上。 你我各写一字，于诏中看看所计可通。 龟，龟，你马上多写了个龟。决不再认成一婚。倒不如那趁早离开是非地，带走黄金远逃生。长夜生死无凭证，再大的本领也胜不轻。一得儿喂呀，呀得儿喂呀，浪荡一荡喂。哦哟！ 张培仔，你做得好。 张培仔，睁开你的狗眼，看看我是谁。 啊，小姐！ 侄子啊！你们在明察心肠，害得我夫妻好凄凉。他受尽牢狱苦折磨，我抛头露面见法场，若非来了包大人，冤人害得无处讲，我要紧人呀，讲得当。 张培仔，你既与秦桧所讲笔录，亦与凶盗周进为证，还不画供招来？ 唉，包拯有计谋，伏在地下头。 听我宣读，张培仔，谋财害命，嫁祸于人，罪该万死，保出此斋。薛超，代管开封，不理民怨，贪赃枉法，发配边关充军。王春欺贫赖婚，淫秽公门，带入牢房。林昭所得无罪释放，黄金300两，原物领回，回家入定吉日良辰，与王千金完婚。 多谢千